ตอนนี้พระผู้ฮู้เกิดขึ้นมาซ่วย สามารถซ่วยเฮาได้ มานั่งอยู่นี่ ให้ถือว่ามาพิสูจน์ความฮู้ความสามารถของผู้ฮู้ มาพิสูจน์เรื่องผลที่ได้รับ เจ้าของสิได้รับผลแนวใด สบายดีทุกคน ข้าน้อยคำวิสิทธิ์จิตอาสาจะพาทุกคนมาฟัง เป็นหยังแม่พระผู้ฮู้จึงให้ความเมตตากับพวกเฮาทุกๆคน เฮามาฟังกันเลย การเข้ามารับความเมตตานี่ แม่นเฮารับความเมตตาจากธรรมชาติ ในส่วนหนึ่งก็คือพลังผู้เป็นร่างกาย และก็ใหม่บุญกุศลบารมีเก่า ญาณฮู้ญาณแจ้งในชาตินี้นี่แหละ ญาณเก่าที่เข้าใจในเรื่องซ่วยเหลือเฮาละเอียดชัดเจน พระธรรมชาติในตัวผู้ซ่วยเกิดขึ้นมาได้ ฮู้จักวิธีซ่วยเหลือกัน จั่งเอิ้นว่าพระผู้ฮู้ ผู้ฮู้ซ่วยเฮา ผู้เห็นเฮา ผู้เข้าถึงเฮา เฮาผู้หนึ่งเป็นธรรมชาติ ผู้ซ่วยเฮาก็เป็นธรรมชาติ ธรรมชาติต่อธรรมชาติซ่วยกัน ซ่วยแนวใด กวาดเอาสิ่งที่มันปิดกั้น สิ่งเบียดเบียนครอบงำเฮา แล้วก็ถอนสิ่งที่มันปักลึกฝังอยู่ในหัวใจเฮา สิ่งที่เฮาสะสม เอาเข้ามาทับถมหัวใจเฮา แล้วก็เอาพวกญาณที่ยังบ่ทันฮู้ บ่ทันแจ้ง บ่ฮู้เรื่อง ซ่วยตนเองบ่ฮู้เรื่อง รักษาเจ้าของผู้เป็นร่างกาย เอาเข้ามาผัด ไปติดไปข้อง ถืกผูกถืกมัด ก็ไปปลดไปแก้เอา ถืกทับถืกแต่ง ฝังลึก ดึงขึ้นมาผัด พ่อแม่เฮา ที่เฮาบ่เห็น แต่มีอยู่ในกายเฮาก็ซ่วย พระของเฮา ธรรมชาติฮู้ของเฮา ที่ถืกฝังอยู่กับธรรมชาติฮู้ด้วยกัน ก็พยายามซ่วย ซ่วยให้ได้มีโอกาส มีอิสระ ให้ได้คุ้มครองเฮา ให้เฮาได้เพิ่ง ทุกคนมีพระเจ้าของ แต่พระเจ้าของหั้นถืกเจ้าของ หาเอาของมาทับมาเต็ง มาเบียดเบียนครอบงำ เอาหลายสิ่งหลายอย่าง เอาพวกติดพิษทรงอำนาจ พวกพิษภัยทั้งหลายในการเอาเข้ามากราบไหว้ เอาเข้ามาเพิ่งมาอาศัยตามความบ่ฮู้บ่แจ้ง ตามความบ่เข้าใจ ที่จริงพระเจ้าของเป็นที่พึ่งให้เจ้าของได้ ญาณเจ้าของ พระธรรมชาติฮู้ ผู้ฮู้ผู้เห็นเจ้าของ ตามธรรมชาติที่บ่มีในตัวเฮา เป็นฝ่ายฮู้เฮา ฝ่ายซ่วยเหลือเฮา ฝ่ายคุ้มครองเฮาได้ ในระยะหลังมานี่ 2 เดือนมานี่ ธรรมชาติให้ความเมตตาสูงขึ้น เพราะได้จาคะสละหลายพอสมควร ปลดแก้หลายสิ่งหลายอย่าง ที่ควรซ่วยเหลือ ที่ควรจาคะ ที่ควรให้ออกไป แต่เอาตามผู้ฮู้แนะนำ ผลที่ได้รับก็คือทายาทผู้ที่ได้รับ สำหรับผู้เป็นกายนำกัน ผู้ฮู้ทางกาย ก็ได้รับเพิ่มขึ้น จั่งมีคำกล่าวบอกข่าวไปว่า มารับความเมตตา มาขอความเมตตา เพื่อเฮาสิได้รับความเมตตา เฮาสิได้รับความซ่วยเหลือ ถอนสิ่งค้างคาอยู่ในหัวใจ สิ่งติดเหนียวแน่นฝังลึกอยู่ในหัวใจ กวาดล้างเอาสิ่งเบียดเบียนครอบงำ ตอบเอาพวกที่เกิดอยู่ในทางหัวใจของเฮา ทางฝ่ายบ่ทันฮู้บ่ทันแจ้ง เข้ามาผัดมาล้าง เข้ามาซ่วยเหลือ และซ่วยลบถึงเจ้าหนี้เจ้ากรรม ให้บุญเขา ทำความเข้าใจกับเขา ให้ความเมตตาเขา ซ่วยเขา ให้เขาได้โอกาส ให้เขาฮู้ทางออก ให้เขาได้รับความเมตตา เขาก็จึงค่อยออกไป ย้อนผู้ฮู้ ฮู้จักประสานกับเขา ฮู้จักให้ความเมตตาเขา เฮาจึงพากันมารับความเมตตา รับความเมตตาแบบนี้ รับจากธรรมชาติฮู้ อันนี้เป็นเรื่องที่ใหม่สำหรับความง่ายของเฮา และก็เป็นเรื่องที่ง่ายนำกัน เพราะว่าทุกข์ของเฮา เฮาเห็น แต่เฮาบ่สามารถถอนได้ หัวใจของเฮา เฮาเห็น แต่เฮาบ่สามารถให้หัวใจเฮาเป็นสุขได้ ลมหายใจของเฮาเห็น แต่มันขัดข้อง เฮาก็บ่สามารถให้ลมหายใจเฮาลงเดียนทะลุปรุโปร่งได้ แต่เฮาโชคดี เป็นเรื่องมหาโชคนำกัน ทุกข์เฮาฮู้ เฮาเอาออกบ่ได้ เหตุที่พาให้เกิดทุกข์ บางเหตุเฮาฮู้ แต่เฮาบ่สามารถดับเหตุได้ ตอนนี้พระผู้ฮู้เกิดขึ้นมาช่วย สามารถช่วยเฮาได้ ยุคนี้สมัยนี้ ต่างกันอยู่จุดนี้แหละ มานั่งอยู่นี่ ให้ถือว่ามาพิสูจน์ความฮู้ความสามารถของผู้ฮู้ มาพิสูจน์เรื่องผลที่ได้รับ เจ้าของสิได้รับผลแนวใด เจ้าของเป็นผู้มาพิสูจน์ พิสูจน์ตามผลที่ได้รับ ความแตกต่างแนวใด เปลี่ยนแปลงขึ้นแนวใด ผู้ฮู้ให้ความเมตตา เฮายืนยันได้ ในตอนที่เฮาได้รับผล เฮาสามารถเปรียบเทียบ ก่อนยังบ่ทันได้รับความเมตตา หลังจากเฮาได้รับความเมตตา เฮาสามารถเปรียบเทียบได้ ทุกคนพิสูจน์ความจริงด้วยตัวเจ้าของเอง ด้วยสติปัญญาเจ้าของเอง เรื่องนี้เป็นเรื่องจริง เรื่องนี้เกิดขึ้นมาได้จริง เรื่องนี้ช่วยกันได้จริง คือเรื่องธรรมชาติฮู้เกิดขึ้นมาแล้วในหัวใจ คือเรื่องธรรมชาติฮู้ช่วยเฮาได้แล้ว ถอนช่วยเฮาได้แล้ว ผัดเฮาได้แล้ว ทางในกายใจเฮาเห็นได้ มีความแตกต่างกัน แต่ทางเดียวกัน เพื่อหยัง เพื่อให้เฮาหลุดเฮาพ้นจากความทุกข์ เพื่อให้เฮาหลุดเฮาพ้นจากเจ้าหนี้เจ้ากรรมนายเวร ผู้เป็นกลางๆ ผู้จองเวร เพื่อให้เฮาหลุดเฮาพ้นจากสิ่งศักดิ์สิทธิ์อำนาจ เพื่อให้เฮาหลุดเฮาพ้นจากความทุกข์ทางกายทางใจ พ้นจากการเวียนว่ายตายเกิดทางหัวใจ พ้นจากการเวียนเกิดเวียนตายทางร่างกาย กลับเกิดเป็นสัตว์หมู่นั้นหมู่นี้ พระองค์ก็ประสงค์แบบนี้ แต่พระองค์สอนให้เฮาฮู้จักเอง ช่วยตนเอง ผู้ฮู้ก็สอนให้เฮาฮู้จักเฮาเองนั่นแหละ แต่เข้าถึงเฮา ช่วยเฮาแบบพิเศษ ถือว่ายุคนี้สมัยนี้ เฮามีการช่วยกันแบบพิเศษ เงินบ่ได้เสีย มีแต่สละเวลามาช่วยตนเอง เพราะผู้ช่วยบ่ได้หวังเอาเงินจากเฮา เฮาสิมีเงินมากองให้ ผู้ช่วยก็บ่มีหน้าที่สิเอาเงิน เพราะผู้ช่วยมีหน้าที่ช่วยให้เฮาหลุดเฮาพ้นจากความทุกข์ทางกายทางใจ จากสิ่งศักดิ์สิทธิ์อำนาจ จากสิ่งเบียดเบียนครอบงำ จากสิ่งที่เฮาเอาเข้ามาทำลายเฮาเอง สะสมทับถมเจ้าของ จากความบ่ฮู้บ่แจ้ง จากเจ้าหนี้เจ้ากรรมนายเวรผู้เป็นกลางๆ ผู้จองเวร และขอให้เข้าใจว่าผลที่เฮาจะได้รับ บางผลทันทีทันใด แต่บางผลต้องมีการรอ 1 2 3 มื้อ เพราะว่าสิ่งที่มันปกปิดทับติงเฮามันหลาย ผู้ช่วยพยายามช่วย คือบ้านเฮาฮกนี่แหละ บ้านเฮามันฮก จักก่ออันใดอันใดในหัวใจของเฮา แต่เฮาสิได้รับความเมตตามื้อต่อๆ ไปเพิ่มขึ้น ในปัจจุบันตอนนั่งรับความเมตตา เฮาก็สิค่อยเห็นความแตกต่าง ตอนที่รับ หรือตอนนี้แหละ อย่าสงสัย อย่าอยากเฮ็ดนั่นเฮ็ดนี่ สิ่งที่เฮาได้รับผลก็คือแจ้งให้ฟังแหละ บ่แม่นเรื่องอื่น บ่แม่นเรื่องฤทธิ์ปิดทรงอำนาจ บ่แม่นเรื่องเอาเข้า มีแต่เรื่องเอาออก เรื่องช่วยกันเอาของบ่ดีออก และนี่คือเหตุผลที่แม่พระผู้ฮู้เป็นหยังจึงให้ความเมตตากับพวกเฮา ทุกคนได้ยินได้ฟังกันแล้ว และแม่พระผู้ฮู้บ่แม่นให้เฉพาะแต่คนลาวหรือคนไทยเท่านั้น แต่แม่พระผู้ฮู้เปิดกว้างให้ทุกคนที่อยู่ทั่วทุกมุมโลกนี้ได้มารับความเมตตาเช่นกัน ขอแต่บุคคลนั้นต้องการที่จะนำพาตัวเองมาหลุดพ้นจากความทุกข์ทางกายทางใจ และกับเรื่องหลายๆ สิ่งหลายๆ อย่างที่เกิดขึ้นในชีวิตของพวกเขา และบุคคลนั้นจะพบความสุขที่แท้จริง ข้าน้อยจะนำเอาผลของผู้ที่ได้รับความเมตตาจากแม่พระผู้ฮู้ ให้ความเมตตามาให้ทุกๆ คนได้รับฟังกันว่า ผลที่เขาเจ้าได้รับที่เกิดขึ้นกับตัวของเขาเจ้าเอง มีแนวใดแด่ ในคลิปต่อๆ ไป ทุกคนก็ติดตามรับชมได้เลย